ค่ะ นี่ก็อันหมดเวลาทำการแล้วเนาะค่ะ พ่อแม่พี่น้องเอ๋ย หมดเวลาทำการแล้ว น้องช้างเพิ่นก็กลับบ้านกลับซองแล้ว พ่อแม่พี่น้องค่ะ หมดเวลาทำการแล้วเด้อ พ่อแม่พี่น้องค่ะ เพิ่นก็กลับบ้านแล้ว กลับบ้านแล้ว พ่อแม่พี่น้องเอ๋ยค่ะ น้องช้างของเฮาก็หมดเวลาทำการแล้วเนาะ จักสิแม่นชื่อหยัง ชื่อพลายหยังล่ะ กระตุยกระปีก็บ่ฮู้ค่ะ จ้า อันหมดเวลาทำการเพิ่นแล้ว เพิ่นก็สิเมือบ้านเมือซองแล้วล่ะ พ่อแม่พี่น้องเอ๋ย นี่เพิ่นก็เล็มหากินหญ้าข้างทางไป พ่อแม่พี่น้องค่ะ เพิ่นก็หากินหญ้าข้างทางเนาะ พ่อแม่พี่น้อง เจ้าของเพิ่นก็ให้กินค่ะ ให้กินหญ้ากินหยังไปได้ กินไปนำทาง มีหญ้าอ่อนๆ ก็กินไปนำทางเนาะค่ะ ค่ะ พ่อแม่พี่น้อง อันนี้ก็คือปากทางเด้ พ่อแม่พี่น้อง อันนี้ปากทางเข้าวัดป่าวังน้ำเย็นของเฮาเนาะ พ่อแม่พี่น้อง พระอาจารย์สุริยัน โคสะปัญโญ พ่อแม่พี่น้องเอ๋ยค่ะ พระอาจารย์โคสะปัญโญ พระอาจารย์สุริยัน โคสะปัญโญค่ะ พ่อแม่พี่น้อง นี่พ่อแม่พี่น้องค่ะ เห็นแล้วก็ฮู้ทันทีเลยเนาะค่ะ ว่านี่คือสถานที่แหล่งท่องเที่ยวของจังหวัดมหาสารคามเฮาเนาะ พ่อแม่พี่น้อง พ่อแม่พี่น้อง เป็นแลนด์มาร์คที่ใหญ่ที่สุดของจังหวัดมหาสารคามเฮาล่ะ พ่อแม่พี่น้องค่ะ พ่อแม่พี่น้อง น้องช้างเพิ่นก็ได้ไปแล้วเนาะ กินหญ้า เจ้าของเพิ่นก็ให้กินหญ้ากินนั่นไปนำทางค่ะ พ่อแม่พี่น้อง พี่เมืองเด้อ พ่อแม่พี่น้องค่ะ องค์อันพระปฐมเจดีย์ค่ะ นี่ องค์ใหญ่องค์นั้นสวยงาม แนมเห็นไกลเด้ พ่อแม่พี่น้องเอ๋ย แนมเห็นไกล แนมเห็นไกลค่ะ นี่เนาะ พ่อแม่พี่น้องค่ะ แล้วนี่ก็เป็นรูปในหลวงรัชกาลที่ 10 ของเฮาเนาะ พ่อแม่พี่น้องค่ะ อยู่ด้านหน้า อยู่ปากทางเข้าเลยค่ะ พ่อแม่พี่น้อง อยู่ด้านหน้า อยู่ปากทางเข้า นี่ พ่อแม่พี่น้องค่ะ ตะวันกำลังสิตกดินเนาะ พ่อแม่พี่น้อง ตะวันกำลังสิตกดินค่ะ เป็นบรรยากาศทิวทัศน์อันสวยงาม พ่อแม่พี่น้องเอ้ยค่ะ งามอีหลีอีหลอค่ะ แสงของพระอาทิตย์กำลังสิลับอันกอไม้เนาะ พ่อแม่พี่น้อง เพิ่นก็ยังสอดแสงมาให้เฮาได้เห็นอยู่ลำไรลำไร พ่อแม่พี่น้องเอ้ย อันนี้เป็นด้านนอกเด้ พ่อแม่พี่น้อง อันนี้เป็นด้านนอกค่ะ จ้ะ ซึ่งอันปะตุ้ยกะปีก็บ่เคยได้อันนำเสนอจุดบ่อนนี้ให้พ่อแม่พี่น้องได้เบิ่งจักเทื่อค่ะ พ่อแม่พี่น้องเอ้ย มื้อนี้ปะตุ้ยกะปีก็สิเลยนำเสนอจุดบ่อนนี้ล่ะ ให้พ่อแม่พี่น้องได้เบิ่งได้เห็นกันเนาะค่ะ ว่าบรรยากาศประตูทางเข้าวัดป่าวังน้ำเย็นเป็นจั่งใด แลนด์มาร์คของจังหวัดมหาสารคามเฮา แลนด์มาร์คที่ใหญ่ที่สุดของจังหวัดมหาสารคามเฮาเป็นจั่งใดเนาะ พ่อแม่พี่น้อง พ่อแม่พี่น้องค่ะ พี่ค่ะ แนมไปก็เห็นเอาโลด พ่อแม่พี่น้องค่ะ อันเจดีย์ พระปฐมเจดีย์ล่ะพี่นะ สีเหลืองอร่าม แล้วก็ต่อไปก็สิมีอันนั้นนำเด้ พ่อแม่พี่น้อง พระนังเมืองค่ะ ที่สูงใหญ่ที่สุดเนาะ พ่อแม่พี่น้อง พระนังเมืองที่สูงใหญ่ที่สุดค่ะ ค่ะ ตอนนี้ก็ อันเฮาก็ได้เห็นแต่เศียรเพิ่นก่อนเนาะ พ่อแม่พี่น้อง เห็นแต่เศียรเพิ่นก่อน นี่ค่ะ นี่คือเศียรพระนั่งเมืองเนาะ พ่อแม่พี่น้อง เดี๋ยวป้าตุ้ยกับปีสิพาพ่อแม่พี่น้องไปเบิ่งว่าเพิ่นได้นั่นไป ได้ฤกษ์อันทำองค์ของพระนั่งเมืองหรือยังเนาะค่ะ พ่อแม่พี่น้อง